Hi all, welcome back to my channel. This is Dr. N. Samira and in this lecture video, I am going to explain you about market basket analysis in data mining. So, this market basket analysis ante enti. So, this is the best example for mining association rules. So, idi ye context lo manam nerchukuntam ante association rule mining ki best example ga ichustam anamata. Association rules ante enti? Association rules are the if then rules, we already know. If then rules and which are mined after extracting the frequent patterns. So, manam oka data set nunchi some frequent patterns ni extract chesaka dani meeda manam form chese if rules ne association rules antaru. Avi if then rules format lo untai. Alage strong association rule ani cheppali ante that should satisfy some minimum support and minimum confidence. Some minimum support to minimum confidence measures ni adi satisfy chesthe aa rule dani manam strong association rule ani cheppukuntam. So, that can be used for the step. So alanti rules matrame manaki further ga use avutayi anamata. So alanti association rule mining lo market basket analysis anedi oka best example ga cheptunnam. So if you observe, this is a customer basket, market lo customer use chese basket, for example. So oka shopping mart chusukunte so alan mart lo manam general ga velthe customers ki oka basket istaru, dantlo customer evaithe items konal anukuntunado avanni vestaru. So this is like that kind of basket only. So ilanti baskets ni enduku what is this in the sense market basket analysis. So ikkada em chestam ante ilanti customer baskets ni analyze chestam, dantlo em em items unnayo chusukuntam, dani meeda some analysis perform chestam. So look here. So this is a data analysis technique to improve sales and marketing. So ee market basket analysis anedi enti ante adoka data analysis technique enduko ante to improve sales and marketing. So veela basket enduko observe cheyali ante further ga business people inkoncham vala sales ni enhance cheskodaniki ee baskets ni observe cheyali. So we here we need to observe the customer baskets. Why? Because to understand the purchase behaviors. So ela purchase chestunnadu customer ante మిల్క్ కొన్నప్పుడు బ్రెడ్ సెరల్ కొన్నాడు, అలాగే కస్టమర్ వన్ అలా తీసుకున్నాడు, కస్టమర్ టూ ఎలా కొంటున్నాడు, కస్టమర్ త్రీ ఎలా కొంటున్నాడు, అలా ప్రతి కస్టమర్ పర్చేసింగ్ హ్యాబిట్స్ ని అర్థం చేసుకోవడానికి. ఫర్ ఎగ్జాంపుల్ ఇఫ్ ఐ వెంట్ టు సమ్ మార్కెట్ ఐ యూజ్ టు ఆల్వేస్ యూజ్ టు బై సమ్ క్యారెట్స్ అండ్ బీట్రూట్. సో బీట్రూట్ తీసుకున్నప్పుడల్లా క్యారెట్ తీసుకుంటున్నాను నేను. వై? బికాస్ ఐ యూజ్ టు మేక్ సమ్ వెజిటబుల్ జ్యూస్. That's why I need both together. So customer 1 buying habits ela unnai, carrot teeskunnadu ante beetroot kuda teeskuntunadu. If you consider customer 2, whenever he went to some stores, so he used to buy bread along with the milk. So bread konnadu ante milk kuda kontunadu, milk packet konnadu ante bread kuda kontunadu. Ante ఆ బాస్కెట్ నుంచి మీకు ఏమర్థమైంది, ఆ మిల్క్ బ్రెడ్ ఈ కస్టమర్ ఫ్రీక్వెంట్ గా అంటే ఒకటి కొంటే ఇంకొకటి కొంటున్నాడు కంపల్సరీ. సో అలా ఈ బాస్కెట్స్ ని ఎందుకు అనలైజ్ చేయాలి అంటే కస్టమర్ ఎలా బయింగ్ ప్యాటర్న్స్ ని అర్థం చేసుకోవడానికి, బయింగ్ బిహేవియర్ ఏంటి, కస్టమర్ కొనేటప్పుడు ఎలా బిహేవ్ చేస్తున్నాడు, ఎలాంటి ఐటమ్స్ ని ఒకేసారి తీసుకుంటున్నాడు, ఏ ఐటమ్ తీసుకుంటే దాంతో పాటు ఇంకొక ఐటమ్ ఎలా తీసుకుంటున్నాడు, అలాంటివి తెలుసుకోవడానికి. ఫైనల్లీ ఫ్రీక్వెంట్లీ పర్చేస్డ్ ఐటమ్స్ ని ఐడెంటిఫై చేయడానికి. సో ఫైనల్లీ ద గోల్ ఇస్ టు ఐడెంటిఫై ద frequently purchased items which is called as buying patterns. So buying patterns ni final ga extract cheyadaniki ante frequently purchased items ni extract cheyadaniki. So inda already cheppanu association rules ni form cheyali ante frequent patterns ni identify cheyali. So ee frequent patterns ni ela identify chestamo ante ee markets ni ee baskets ni analyze cheyadam dwara frequent patterns ni extract chestamo. Once frequent patterns extract aithe vaat nunchi association rules ni manam form chestuntam. So consider some different customers in the market as shown in the figure, and now we need to analyze each and every basket. So ikkada ela analyze chestamo, ela frequent patterns ni extract chestamo ante daniki market basket analysis lo em chestamo ante each item in the market, for example consider here are some items like 6 items exist in the market. So prati item ni oka boolean vector tho represent chestam. బులిన్ వెక్టర్ అంటే ఏంటి? బులిన్ వెక్టర్ ఇన్ ద సెన్స్ ఎయిదర్ 0 or 1. సో ప్రతి ఐటమ్ ని బులిన్ వెక్టర్ తో రిప్రజెంట్ చేస్తాం. సో ఆఫ్టర్ దట్ వీ నీడ్ టు ఫార్మ్ సారీ బులిన్ వేరియబుల్ తో రిప్రజెంట్ చేస్తాము, తర్వాత ప్రతి బాస్కెట్ కి ఒక బులిన్ వెక్టర్ ని ఫార్మ్ చేస్తాం. అంటే ఉన్న ప్రతి ఐటమ్ ఒక బులిన్
వేరియబుల్ తో రిప్రజెంట్ చేస్తాం. తర్వాత ప్రతి బాస్కెట్ కి ఒక బులిన్ వెక్టర్ ఫామ్ చేస్తాం. ఆ బులిన్ వెక్టర్ ఎలా ఫామ్ చేస్తాము అంటే ఐటమ్ గనక బాస్కెట్ లో ఉంటే దాని ప్రెసెన్స్ ని 1 తో ఇండికేట్ చేస్తాం. ఐటమ్ గనక బాస్కెట్ లో లేకపోతే దాని అబ్సెన్స్ ని 0 తో ఇండికేట్ చేస్తాం. అంటే ప్రెసెన్స్ ని అయితే 1 తో ఇండికేట్ చేస్తాం, అబ్సెన్స్ ని అయితే 0 తో ఇండికేట్ చేస్తాం. సో ఇలా ఇండికేట్ చేస్తూ ఒక్కొక్క బాస్కెట్ కి ఒక్కొక్క బులిన్ వెక్టర్ ఫామ్ చేస్తాం. ఫర్ ఎగ్జాంపుల్ కన్సిడర్ బాస్కెట్ 1. బాస్కెట్ 1 లో మిల్క్ ఉంది. ఉంది కాబట్టి దీని ప్రెసెన్స్ ని 1 తో ఇండికేట్ చేస్తున్నాను. నెక్స్ట్ బ్రెడ్ ఉంది. సో దీని ప్రెసెన్స్ ని 1 తో ఇండికేట్ చేస్తున్నాను. సిరల్ ఉంది. దీని ప్రెసెన్స్ ని కూడా 1 తో ఇండికేట్ చేస్తున్నాను. అలాగే షుగర్ లేదు, ఎగ్స్ లేదు, బటర్ లేదు. సో వాటి అబ్సెన్స్ ని 0 తో ఇండికేట్ చేస్తున్నాను. సో కన్సిడర్ ది సెకండ్ బాస్కెట్. సో సెకండ్ బాస్కెట్ లో మిల్క్ ఉంది, బ్రెడ్ ఉంది, షుగర్ ఉంది, ఎగ్స్ ఉన్నాయి. మిగతావి లేవు కాబట్టి 0 తో ఇండికేట్ చేస్తున్నాను. సిమిలర్లీ కన్సిడర్ ద థర్డ్ బాస్కెట్. థర్డ్ బాస్కెట్ లో మిల్క్ ఉంది, బ్రెడ్ ఉంది, అలాగే బటర్ కూడా ఉంది. మిగతావి లేవు కాబట్టి 0 తో ఇండికేట్ చేస్తున్నాను. సిమిలర్లీ కన్సిడర్ ద ఫోర్త్ బాస్కెట్. సో ఫోర్త్ బాస్కెట్ లో షుగర్, ఎగ్స్ మాత్రమే ఉన్నాయి. మిగతావి ఏమీ లేవు కాబట్టి ఇది కూడా 0 తో ఇండికేట్ చేస్తున్నాను. సో హియర్ ఇక్కడ ఏమైంది అంటే మనకి ఫోర్ బాస్కెట్స్ ఉన్నాయి. ఫోర్ బాస్కెట్స్ లో ఒక్కొక్క బాస్కెట్ కి ఒక బులీన్ వెక్టర్ ఫామ్ అయింది. వాట్ ఈస్ అ బులీన్ వెక్టర్? సో బాస్కెట్ 1 కి ఫామ్ అయిన బులీన్ వెక్టర్ ఏంటి? బాస్కెట్ 1 ఇదే కదా, దీనికి ఫామ్ అయిన బులీన్ వెక్టర్ ఏంటి అంటే 1 1 1 0 0 0. సో 1 1 1 0 0 0. సో అలా ప్రతి బాస్కెట్ కి ఒక బులీన్ వెక్టర్ ఫామ్ అవుతుంది. సో ఆ బులీన్ వెక్టర్ ని అనలైజ్ చేయడం ద్వారా, సో సెట్ ఆఫ్ బులీన్ వెక్టర్స్ ని అనలైజ్ చేయడం ద్వారా, సో హియర్ వి హావ్ ఎ బులీన్ వెక్టర్, హియర్ వి హావ్ ఎ బులీన్ వెక్టర్, హియర్ ఇస్ ఎ బులీన్ వెక్టర్ అండ్ హియర్ ఇస్ ఎ బులీన్ వెక్టర్. సో ఇక్కడ సెకండ్ బులీన్ వెక్టర్ ఏంటి? 1 1 0 1 1 0 అండ్ థర్డ్ 1 1 1 0 0 1, లాస్ట్ 1 0 0 1 1 0. సో ఇలా బులీన్ వెక్టర్స్ ఫామ్ అయిన తర్వాత దీన్ని అనలైజ్ చేయడం ద్వారా మనం ఫైనల్ గా ఫ్రీక్వెంట్ ప్యాటర్న్స్ ని ఎక్స్ట్రాక్ట్ చేయొచ్చు. సో ఇప్పుడు మీరు అనలైజ్ చేసినట్టయితే ఇక్కడ క్లియర్ గా ఏం తెలుస్తుంది అంటే మిల్క్, బ్రెడ్ కస్టమర్ ఫ్రీక్వెంట్ గా కొంటున్నాడు అనేది అర్థమైంది. మిగతా అన్ని జీరోస్ ఉన్నాయి. జీరోస్ ఉన్నాయంటే కొనట్లేదు అని. సో ఇక్కడ చూసుకుంటే మీకు ఈ బాస్కెట్ లో నుంచి మనకి ఏమర్థం అవుతుంది? మిల్క్, బ్రెడ్ ఫ్రీక్వెంట్ గా కొంటున్నారు. సో ఫస్ట్ బాస్కెట్ లో కొన్నారు, సెకండ్ బాస్కెట్ లో కొన్నారు, థర్డ్ బాస్కెట్ లో కొన్నారు. అంటే ఇక్కడ దీన్ని బట్టి జనరలైజ్డ్ గా ఎలా మనం తీసుకోవచ్చు అంటే ఇఫ్ ఎ కస్టమర్ బైస్ మిల్క్ దెన్ దెర్ ఇస్ ఎ మాక్సిమం పాసిబిలిటీ దట్ హీ మే ఆల్సో బైస్ బ్రెడ్. ఎందుకంటే ఒక కస్టమర్ బాస్కెట్ ని అనలైజ్ చేసి బ్లైండ్ గా చెప్పలేం. సో వీ నీడ్ టు అనలైజ్ సమ్ సెట్ ఆఫ్ కస్టమర్ బాస్కెట్స్ అండ్ ఫ్రమ్ దట్ ఓన్లీ వీ కెన్ ఏబుల్ టు గెట్ ద పర్చేసింగ్ బిహేవియర్. సో దాన్ని బేస్ చేసుకుని అంటే సెట్ ఆఫ్ బాస్కెట్స్ ని బేస్ చేసుకుని మాత్రమే మనకి ఫ్రీక్వెంట్లీ పర్చేసింగ్ ఐటమ్స్ ని మనం డ్రా చేయగలుగుతాం. సో ఇక్కడ ఏం కంక్లూజన్ వచ్చింది? ఈ చిన్న ఎగ్జాంపుల్ లో బ్రెడ్ మిల్క్ రెండు కూడా ఫ్రీక్వెంట్ గా టుగెదర్ పర్చేస్ చేస్తున్నారు. అంటే మిల్క్ పర్చేస్ చేస్తే బ్రెడ్ చేయొచ్చు, బ్రెడ్ చేస్తే మిల్క్ కూడా చేసే పాసిబిలిటీ ఉంది. సో దీని నుంచి మనం ఇలాగా అసోసియేషన్ రూల్స్ ని ఫామ్ చేసుకోవచ్చు. సో ఇఫ్ యువర్ కస్టమర్ పర్చేస్ బ్రెడ్ దెన్ హీ ఆల్సో పర్చేస్ మిల్క్ విత్ ద సపోర్ట్ ఆఫ్ 2% అండ్ కాన్ఫిడెన్స్ ఆఫ్ 60%. సో ఇవి ఎలా రాసుకున్నాం అనేది వేరే కాన్సెప్ట్. అసోసియేషన్ రూల్స్ గురించి, దాని బేసిక్స్ గురించి తెలుసుకోవాల్సి వస్తుంది. సో దిస్ ఇస్ ఆల్ అబౌట్ ద మార్కెట్ బాస్కెట్ అనాలిసిస్ అండ్ కమింగ్ టు ద అప్లికేషన్స్. సో ఇవి ఇలా చేయడం వల్ల మనకి యూజ్ ఏంటి అంటే వీ హ్యావ్ స్పెసిఫికలీ ఫోర్ అప్లికేషన్స్ ఫర్ ద మార్కెట్ బాస్కెట్ అనాలిసిస్. సో ఫస్ట్ అప్లికేషన్ క్రాస్ సెల్లింగ్. క్రాస్ సెల్లింగ్ అంటే ఏంటి అంటే వెండర్ అనేవాడు సజెస్ట్ చేస్తాడు. సపోజ్ నేను మిల్క్ ఒకటే కొన్నాను, వెళ్ళి సార్ బ్రెడ్ కూడా ఉంది కొంటారా అంటే, ఒకవేళ కస్టమర్ మర్చిపోయినా నీకు తెలుసు ఏ రెండు ఫ్రీక్వెంట్ గా జనరల్ గా పర్చేస్ చేస్తారు టుగెదర్ అనేది తెలుసు కాబట్టి ఓకే కొనేస్తే పోతుంది కదా నాకు కూడా అవసరం కదా అని కొంటాడు కస్టమర్. సో అలా క్రాస్ సెల్లింగ్ ఏంటి, నువ్వు ఒక ప్రొడక్ట్ కొనడానికి వచ్చినా వాడి దగ్గర ఆల్రెడీ ఏ ఐటమ్స్ ఫ్రీక్వెంట్ గా పర్చేస్ చేస్తారో ఒక ఐడియా ఉంది కాబట్టి మనం ఒక ప్రొడక్ట్ కొనడానికి వెళ్ళినా సరే రెండోది కూడా ఆటోమేటిక్ గా సజెస్ట్ చేస్తారు. సో మోస్ట్లీ కస్టమర్ అది కొనడానికి వెళ్ళకపోయినా సరే హీ టెంట్ టు పర్చేస్ దట్, అతను అది కూడా పర్చేస్ చేయాలనే ఉద్దేశంతో చేసేస్తాడనమాట. సెకండ్ వన్ ప్రొడక్ట్ ప్లేస్మెంట్. సో ఫస్ట్ ఏంటి సజెస్ట్ చేస్తాడు, సెకండ్ ఏంటి సజెషన్స్ ఏం చేయకుండా, ఎందుకంటే ఎంతమందికని సజెస్ట్ చేస్తాడు. సో సెకండ్ అప్లికేషన్ లో ఏంటి అంటే ప్రొడక్ట్ ప్లేస్మెంట్. సో పెట్టడమే, మిల్క్ ప్యాకెట్ పక్కనే బ్రెడ్ ప్యాకెట్ కూడా పెట్టేస్తాడు. సో ఎప్పుడైతే కస్టమర్ మిల్క్ ప్యాకెట్ ని తీసుకోబోతున్నాడో పక్కనే బ్రెడ్ ప్యాకెట్ కూడా ఉంటుంది కాబట్టి ఆటోమేటిక్ గా చేయి దాని మీద కూడా వెళ్ళిపోతుంది. అందుకనే మనం ఒక మార్కెట్ కి వెళ్ళినప్పుడు మనం చాలా మినిమం ఐటమ్స్ కొనడానికి వెళ్ళినా వాళ్ళ ప్రొడక్ట్ ప్లేస్మెంట్ వల్ల, అంటే మనకు కావాల్సిన, అంటే సపోజ్ నేను మిల్క్ మాత్రమే కొనడానికి వెళ్ళాను లేదంటే బ్రెడ్ మాత్రమే కొనడానికి వెళ్ళాను, సో అక్కడ ఏం పెడతారు, బ్రెడ్ పక్కనే మిల్క్ కూడా పెడతారు, దాని పక్కన జామ్ కూడా పెడతారు.
ఓకే బ్రెడ్ జామ్ రెండు తీసుకుంటే ఏది కావాలంటే అది కాంబినేషన్, ఐ మీన్ మిల్క్ జాము రెండు తీసుకుంటే బ్రెడ్ లో ఏది కావాలంటే అది అది కాంబినేషన్ తో తినొచ్చు కదా అని చెప్పి జనరల్ గా రెండు వేసేసుకుంటాం. సో అలా మనం ఒకటి కొనడానికి వెళ్ళినా మనకు తెలియకుండానే, సో దట్ ఈస్ ద బిజినెస్ టాక్టిక్. అందుకనే ఈ మార్కెట్ బాస్కెట్ అనాలిసిస్ అనేది బిజినెస్ ని, సేల్స్ ని, మార్కెటింగ్ ని ఇంప్రూవ్ చేయడానికి యూజ్ అవుతుంది అనమాట. సో అది ప్రొడక్ట్ ప్లేస్మెంట్. అండ్ సిమిలర్లీ ద థర్డ్ వన్ ఈస్ ద స్టోర్ లేఅవుట్. సో అలాగా స్టోర్ మొత్తాన్ని డిజైన్ చేసుకుంటారు, ఏ ప్రొడక్ట్ పక్కన ఏ ప్రొడక్ట్ పెడితే మనకి సేల్స్ పెరిగే అవకాశం ఉంది, అందుకు అలా స్టోర్ మొత్తాన్ని డిజైన్ చేసుకుంటారు. ఈవెన్ లాస్ట్ వన్ ఈస్ ద లాస్ లీడర్ అనాలిసిస్. సో లాస్ లీడర్ అనాలిసిస్ లో ఏంటి అంటే, ఫర్ ఎగ్జాంపుల్ ఫోన్ కొన్న ప్రతి వాళ్ళు ఇయర్ ఫోన్స్ కొంటున్నారు అనేది అర్థమైంది బేస్డ్ ఆన్ దిస్ మార్కెట్ బాస్కెట్ అనాలిసిస్. దే కంక్లూడెడ్ దట్ ఎవరైతే ఫోన్ కొంటున్నారో వాళ్ళు ఇయర్ ఫోన్స్ కూడా కొంటున్నారు. సో ఈ లాస్ట్ లీడర్ అనాలిసిస్ అప్లికేషన్ లో ఏం చేస్తారంటే ఫోన్ కాస్ట్ కొంచెం తగ్గిస్తారు. అంటే మెయిన్ ప్రొడక్ట్ ఏంటి అక్కడ, ఫోన్. ఫోన్ కి యాక్సెసరీస్ ఏంటి, స్క్రీన్ కార్డ్, ఇయర్ ఫోన్స్, పౌచ్ ఇవన్నీ కూడా. సో ఆ యాక్సెసరీస్ రేట్స్ పెంచేస్తారు. సో ఫోన్ 10,000 ఉంటే దాన్ని మిగతా వాళ్ళతో కంపేర్ చేసుకుంటే, అదర్ మార్కెట్ ప్రైస్ తో కంపేర్ చేసుకుంటే కొంచెం తగ్గిస్తారు. సో మనం మిగతా యాక్సెసరీస్ రేట్స్ పెరిగినాయా ఏంటి అనేది మనం అంత గమనించాం. మెయిన్ గా మనం ఎంక్వైరీ చేసుకునే లేదేంటి, ఈ మోడల్ ఫోన్ ఇంత కాస్ట్ ఉంటదని మినిమం ఎంక్వైరీ చేసుకుని వెళ్తాం. సో అది తగ్గేటప్పటికి బ్లైండ్ గా కొనేస్తాం. ఫోన్ కొన్నాం కాబట్టి వాటి యాక్సెసరీస్ కూడా కొంటాం. వాళ్ళు ఏం చేస్తారు, ఫోన్ కాస్ట్ తగ్గిస్తారు కొంచెం, ఎంత తగ్గించారో దానికన్నా ఎక్కువ లాభం వచ్చేటట్టుగా ఈ యాక్సెసరీస్ ప్రైజెస్ ని పొందుతారు, ఐ మీన్ ఇంక్రీజ్ చేస్తారు. సో ఓవరాల్ గా ఫోన్ యాక్సెసరీస్ మీద వాళ్ళకి మోర్ ప్రాఫిట్ వచ్చేటట్టుగా చూసుకుంటారు. కానీ కస్టమర్ ఏం చేస్తాడు, ఫోన్ కాస్ట్ తగ్గింది కాబట్టి ఇక్కడ తీసేసుకోవచ్చు అని బ్లైండ్ గా తీసేసుకుంటారు, యాక్సెసరీస్ కాస్ట్ మీద అంత ఫోకస్ చేయరు. సో అలా మనం ఈ మార్కెట్ బాస్కెట్ అనాలిసిస్ యూజ్ చేసి బిజినెస్ ని, మార్కెటింగ్ ని, బిజినెస్ సేల్స్ ని చాలా ఇంప్రూవ్ చేసుకోవచ్చు. సో దిస్ ఇస్ ఆల్ అబౌట్ ద మార్కెట్ బాస్కెట్ అనాలిసిస్. అండ్ ప్లీజ్ కామెంట్ ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ ఇన్ ద వీడియో. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో.